수면무호흡증은 단순한 잠 문제를 넘어 뇌 건강에 영향을 줄 수 있는 질환입니다. 상기도가 잠든 동안 무너지며 산소가 떨어지는 것이 폐쇄성 수면무호흡증의 주요 기전입니다. 2025년 제이마 네트워크 오픈이 발표된 한국인 1,441명을 대상으로 한 8년 추적 연구는 새로운 위험 신호를 보여줬습니다. 바로 노의 미세출혈 위험 상승입니다. 이는 치매와 뇌졸중으로 이어질 수 있는 초기 지표입니다. 특히 중등도 중증 OSA를 가진 사람들은 위험이 뚜렷하게 높았습니다. 8년간의 추적 결과 중증 OSA 그룹의 미세출혈 발생률은 약 2배였습니다. 야간 저산소증, 산화 스트레스, 염증 반응 등이 뇌혈관 내피를 손상시키는 주요 원인으로 지목됩니다. FAESA 유전형을 고려한 분석에서도 유사한 결과가 나타났습니다. 다만 표본 규모, 영상 장비 차이, 선택 편향 등 연구의 한계도 존재합니다. 전문가들은 수면 무호흡증을 조기에 진단하고 치료하는 것이 치매와 뇌졸중을 예방하는 중요한 첫걸음이라고 합니다. 감사합니다.